안녕하십니까. 숨길을 열어주는 이비인후과의 대표 원장 배성호입니다. 오늘도 제가 코골이 수술 환자분의 후기를 좀 설명을 좀 드리겠습니다. 저희가 실은 조금씩 연령대별로 찍고 있거든요. 지난번에 상반기 수술 효과에 대한 건 전체 통평은 한번 했었고요. 그 다음에 아마 2021년도 전체 총평은 22년도 초반에 다시 한번 영상을 찍어서 올리도록 할 것이고요. 결론적으로는 올해 거의 다 봤는데요. 저희가 정말 다행스러운 거는 코골이 수술에 대해서 불평, 불만을 들은 경우가 정말로 단 한 건도 없었어요. 혹시라도 불평, 불만이 있으셨던 분들은 이 글에 댓글에 나는 불만이다라고 올려주셔도 돼요. 저희가 보통은 이제 수술하고 나서 제가 어느 정도 기대치 예상치를 알려드려요. 이 정도 우리가 좋아질 가능성이 있다라 말씀드리는데, 실은 과거의 수술 방법 저희도 계속 개선을 해가는데 못 미치는 분들이 있어요. 그럼 그분들은 이제 기구를 쓰는 걸 얘기를 드리긴 하는데, 기억 못 하시고, 기구에 대한 얘기는 기억 못 하시고 항의했던 경우가 1년에 한 번도 없었던 경우는 없었거든요. 근데 올해는 정말로 항의하는 경우가 한 번도, 불평불만이 한 번도 없어서 너무 다행스럽게 생각하고요. 오늘은 저희 병원에 오신 분들 중에 저희가 통계를 다 내보진 않았는데 아마 가장 많은 빈도수가 30대 남자분이신 것 같아요. 실제로 코 고는 건 전 연령층에 펼쳐 있고, 실은 중년 이후에 40대, 50대에 더 많은 분들이 계시지만 아무래도 인터넷이 발달되고 검색하면서 찾아서 오신 분들의 빈도수는 30대가 가장 많거든요. 그래서 오늘은 30대에 코골이 있는 분에 대해서 좀 효과에 대해서 좀 설명을 좀 드리도록 하겠습니다. 오늘 설명드릴 분은 30대 중반의 남자분입니다. 키는 이분은 한 170대 후반, 거의 180 정도가 되시고요. 몸무게는 한 90대 정도 나오셔서 등치가 좀 좋으신 편이세요. 아시겠지만 코골이는 등치 좋은 분들이 좀 더 많이 코골이나 무호흡이 있게 되고요. 하지만 날씬하신 분들도 코골이가 꽤 많아요. 그래서 저희가 여하튼 이분은 코골이가 좀 심한 편이었고, 특징적으로 요즘에 30대 분들이 생각보다 고혈압이 많으세요. 그러니까 점점 성인병이 연령층이 낮아지고 있는데, 고혈압이 젊은 나이에 오는 원인 크게 두 가지거든요. 유전적인 원인, 그러니까 가족력 있고, 두 번째는 뭐냐면 환경적인 요인인데, 환경적인 요인에서 술, 담배, 비만 여러 가지 문제가 있지만 그중에 솔직히 말해 제일 위험한 거는 코골이 무호흡이에요. 항상 제가 설명드리지만 코골이나 무호흡이 있게 되면은 자면서 자꾸 목이 졸리는 거고요. 그럼 심장이 자꾸 빨리 자극받게 되거든요. 그러니까 밤새 그렇게 되면은 결국에는 이 심장 쪽에 부담이 되게 되고, 가장 먼저 오는 건 고혈압 쪽이세요. 이분은 혈압이 좀 있으신 분이에요. 혈압도 좀 있는 분이시고, 또 코골이 있는 분들의 많은 부분이 비염이 동반돼 있어요. 어렸을 때부터 코가 안 좋은 거예요. 그럼 잘 때 자꾸 입을 벌리고 자는 습관을 갖게 되고, 그러면 혀가 뒤로 밀리면서 이런 식으로 코를 골게 되거든요. 이분은 다 있는 분이에요. 그러니까 비염도 있고 코골이도 있고 등치도 좀 좋은 편이시고, 그래서 우리 목표는 코골이도 좋아지고 비염도 좋아지는 게 우리의 목표가 되겠죠. 자, 이분 같은 경우에는 9월 달에 저희 병원에 와서 사진을 좀 찍어서 봤고요. 말씀드리지만 코는 항상 보는데 구멍이 좁으세요. 비중격이 휘어져 있고 부은 살이 있고 틈이 되게 좁은 전형적인 구조 좁아서 비염과 코골이가 발생할 수 있는 코였고요. 목을 보시게 되면 목도 되게 좁아요. 목젖도 되게 긴 편이고요. 옆에 쓸데없는 살도 되게 많아서 전체적으로 이만큼 써야 될 목에서 요만큼밖에 못 쓰고 있고, 이만큼 써야 될 높이도 이만큼밖에 못 쓰고 있는 상태인 거죠. 그래서 지금 이런 정도를 보시고 이분한테 수면 검사를 시행을 했고요. 수면 검사를 시행하면 항상 저희가 얼마나 무호흡이 자주 있느냐 그걸 다 보게 되는데, 이분 같은 경우에는 무호흡이 그래도 한 시간당 한 20회 정도로 아주 심한 편은 아니셨어요. 대신에 산소 공급은 72점까지 한 번 무호흡 발생하는 시간이 100초가 넘기 때문에 가끔 발생하는 게 굉장히 산소 공급을 떨어뜨리는 문제가 발생하고, 그렇게 되면 결정타가 뭐냐면 심장에 박동수가 1분에 85회 되던 분이 120회로 확 치솟은, 이게 결국 고혈압으로 연결되는 그런 악순환이 있는 상황이었고요. 코골이의 빈도는 38%. 항상 말씀드리지만 코골이가 전체 수면에서 10%를 넘어가게 되면 옆 사람이 인지하게 되고, 30이 넘어가게 되면 같이 못 자거든요. 여행 가면 친구나 가족이 같이 못 자는 상황에 코골이가 좀 심한 편이었죠. 그리고 코골이는 목구멍이 계속 떨리는 거기 때문에 목이 흐물흐물해져요. 나중에는 다 무호흡으로 바뀌어버려서 이런 경우에는 5년 후에 오게 되면 예상은 뻔합니다. 코골이 계속
무호흡은 나빠져, 혈압은 더 높아져, 이렇게 되는 경우가 보통이고요. 그래서 이분이 수술을 갖다 했죠. 저희 수술은 항상 말씀드리지만 코를 넓힌 수술, 비중격 교정술, 합의합계 축소술 하게 되고요. 그 다음에 편도 절제술과 목젖 주변을 좀 살을 갖다가 넓히는 구개인도 세운술을 같이 진행을 했습니다. 그래서 수술은 10월 달에 진행을 했고요. 수술하고 나서 보통 저희가 2달 후에 평가를 하죠. 그래서 10월에 하셔서 11월, 12월에 대해서 평가를 했습니다. 우선은 수술에 대한 결과를 보여드리면, 자, 아까 말씀드린 것처럼 코가 휘어지고 부어서 구멍이 되게 좁았는데 휘어진 걸 똑바로 피고 부은 걸 줄이면서 가운데 막이 똑바로 오고 부은 게 줄면서 구멍이 뻥뻥 뚫린 거를 볼 수 있습니다. 말씀드리지만 이거는 어디서 부러져서 오지 않으면 평생 재발되진 않을 거고요. 말씀드린 것처럼 목젖이 되게 길고 옆에 살이 좀 많죠. 그래서 숨 쉬는 구멍이 폭이 너무 좁습니다. 그래서 과거처럼 목젖 자르는 일은 하지 않는다. 옆에 살을 째서 버리는 것도 아니고 찢어주고 옆에 보이는 편도를 없앤다. 그러면은 결국 수술 결과적으로 목젖이 당겨서 짧아지고 옆에 살들이 없어지면서 공간이 확대되는 이런 목에 대한 수술을 진행했습니다. 저희가 항상 남는 문제는 뭐냐면 우리가 수술을 권유할 때는 그런 거예요. 첫 번째는 효과가 있는 분한테만 권유하게 돼요. 안 그러면 솔직히 이것도 되게 욕먹을 일이 될 수 있는 거예요. 그래서 효과가 있는 분한테 권하게 되고, 그리고 저희가 코랑 목을 수술함에 있어서의 항상 강조하는 건 위험하지 않은 수술, 재발되지 않는 수술, 부작용 생기지 않는 수술까지만 권합니다. 항상 말씀드리지만 코랑 목이랑 후두 덮개라는 이 아랫부분은 위험성과 부작용이 있기 때문에 저희가 수술하지 말자고 얘기를 하는 거고요. 결국에는 위 2개를 뚫었을 때 아래쪽까지 뚫렸으면 좋겠다가 저희가 바라는 수술의 결과입니다. 그래서 남는 문제는 결국 이거예요. 이게 과연 위에 2개를 뚫음으로 인해서 여기까지 뚫릴 거냐. 뚫리면 완전 효과 좋습니다. 근데 이게 안 뚫린다 그럼 추가적인 기구 사용이 들어가야 되는데 이분 같은 경우에는 솔직히 말하면 비염도 심하고 덩치도 좀 있으시고 코골이도 심한 편인데 결과가 매우 좋았습니다. 그래서 이분이 2달 후에 저한테 와서 상의한 거는 뭐냐면 코골이가 굉장히 많이 호전되고 무호흡은 잘 모르시겠다요. 무호흡을 잘 모릅니다. 왜냐하면 코골이는 가족들이 대번에 압니다. 시끄럽네 바로 알 수 있습니다. 무호흡은 모릅니다. 왜냐하면 무호흡이라는 게 숨을 갑자기 멈추는 거거든요. 하고 있으면 옆에 사람이 알아차릴 수가 없습니다. 그래서 무호흡 판단이 어려운데 또 뭘 보냐면은 이런 분들은 보통은요 뭐가 있냐면 중간에 자꾸 깨세요. 그러니까 중간에 깨는 이유를 잘 모르세요. 뭐 소변이 마려서 깬다는 분도 있고 여러 가지 이유가 있는데 여하튼 중간에 이분은 여러 번 깼어. 이유 모르겠다. 근데 중간에 깨는 게 굉장히 많이 좋았어요. 중간에 깨는 게 좋아진다는 얘기는 결국 목이 안 졸린다는 거예요. 목이 졸려서 무호흡이 발생하면 뇌가 산소 공급이 안 되면 잠깐 깨야 되거든요. 근데 그게 현저히 줄어든 거, 무호흡도 많이 좋아졌다는 거를 한줄 알 수 있는 거고요. 이런 분들 대부분 다 낮에 졸려요. 그럴 거 아니에요. 밤에 깊은 잠을 못 자기 때문에 이분이 낮 졸림이 거의 다 해결됐고요. 이분은 또 뭐가 있었냐면은 이런 분들이 뭐가 오냐면 불면증으로 오세요. 불면증이 어떤 거냐면 보통 두 가지가 있어요. 잠이 들기가 힘든 거. 그 다음에 들었는데 중간에 자꾸 깨서 다시 잠이 안 오는 거. 솔직히 말하면 불면증의 원인은 다양하게 있어요. 아시겠지만 뭐 스트레스, 뭐 우울증 여러 가지 이유 때문에 발생하게 되는데 그 중에 잠이 안 오는 이유 중에 뭐가 있냐면 코가 안 좋은 분이 잠이 안 오는 분이 꽤 많으세요. 그러니까 코가 막히고 답답하니까 숨쉬기 불편하니까 편하지 않으니까 잠이 안 오는 거. 그리고 중간에 깨는 분들 아까 말했죠. 무호흡이 있거나 코가 안 좋아서 숨 쉬는 게 불편하면 중간에 깨는다 다시 잠들기 힘들고. 그러니까 솔직히 말하면 저희도 몰라요. 이게 정신적인 스트레스의 문제인지 구조의 문제인지 모르겠는데 아시겠지만 정신적인 스트레스 문제는 어차피 해결 방법이 딱히 없거든요. 약 먹고 말고 할게. 근데 수술로 해결될 수 있는 문제라면은 그걸 해결해 놓는다면 정말로 인생이 완전히 바뀌거든요. 우선은 저는 항상 권하죠. 우선은 문제가 있다면 수술적 치료 먼저 해보자. 해결되면 땡큐, 부족하게 남는 거는 약물 치료로 가자는데 이분 같은 경우에는 저희도 수술하고 나서 봤는데 불면증 2개 있었어요. 잠들기 힘든 거와 중간에 깨서 고생하는 게 둘 다 호전이 많이 되신 분입니다. 그래서 굉장히 수술적으로 비염은 좀 지켜봐야 되죠. 우리가 이제 보통 4개월 지켜봐야 되겠죠. 그건 좀 지켜봐야 될 문제가 남는 거고 코골이와 무호흡, 중간에 깨는 거, 그 다음에 불면증 문제가 모두 다 많이 해결된 좋은 케이스라 좀 설명을 드렸습니다.
그래서 오늘은 30대 남자분의 코골이 수술 결과를 좀 보여드렸습니다. 저희가 항상 얘기합니다. 저희가 추구하는 바는 정직하고 솔직하게 이분한테 수술의 효과에 대해서 예측을 하고 그 예측에 맞는 결과가 나오는 걸 목표로 하는 게 저희 가장 큰 목표고요. 계속 이렇게 좋은 결과를 좋은 결과 나올 수 있도록 계속 노력하도록 하겠습니다. 감사합니다.